안녕하세요. 여러분 반갑습니다. 방금 소개받은 회장 유재숙입니다. 오늘 사실 날씨도 너무 좋고요. 좋다 못해 너무 더워요. 그죠? 이렇게 아름다운 곳에서 저희가 초록초록하고 그 다음에 꽃도 많이 피어있고 이런 곳에서 공연하게 된 것도 너무 감사하게 생각하고 또 여러분들과 함께 해서 너무 감사를 드리겠습니다. 지금부터 저희 제9회 시담소담 신앙송 종기 콘서트를 시작하도록 하겠습니다. 여러분 큰 박수 부탁드리겠습니다. 감사합니다. 안녕하십니까. 현정이 인사드리겠습니다. 저희가 공연이 3시부터 예정되어 있었는데 조금 늦어졌습니다. 앞에는 리허설도 하고 청소도 좀 해야 될 것 같고 그래서 일찍 왔습니다. 근데 많이 기다리시던 분들이 계셔서 좀 미안하기도 하네요. 날씨가 비가 오면 어쩌나 굉장히 고심을 했는데 생각보다 봄이 없이 그냥 여름이 온 것 같은 그런 느낌이 드네요. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물이 흐르다 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎이 흩어져도 순서지에 있는 정호승 시인님의 봄길입니다. 지금 꽃들도 굉장히 예쁘게 많이 피기 시작했고요. 봄이 접어들었어요. 저희는 이 봄길처럼 신앙송의 길을 끝까지 함께 걸어가 보겠습니다. 오늘 이 시간 끝까지 즐겨주시고 함께 박수도 쳐주시고 그러셨으면 좋겠습니다. 신앙송은 어떤 것인지 처음 오신 분들은 한번 느껴보시기를 바랍니다. 즐거운 시간 되세요. 안녕하세요. 반갑습니다. 김태근입니다. 여기 들어오면서 보니까 길가에 조팝나무 꽃이 하얗게 아주 예쁘게 피었더군요. 조팝나무에게도 흰피가 도는 찬란한 봄입니다. 봄이 와서 꽃이 피는 게 아니라 꽃이 피어서 봄입니다. 오면서 보니까 뭐 수선화도 피고 조팝나무 꽃도 피고 벚꽃도 피었는데 우리 시담소담 낭송하실 선생님들에게 의상을 보니까 너무 예뻐서 오늘 선유도 공원에 꽃들은 다 죽었습니다. 네. 오늘 이 멋진 선유도 공원에서 이렇게 제9회 시담소담 정기 신앙송 콘서트를 하게 된 것을 진심으로 축하를 드리고요. 현정희 대표님과 송승우 고문님을 비롯해서 임원진 여러분 그리고 회원 모두에게도 위로와 또 축하와 격려의 말씀을 드립니다. 오늘 햇빛이 상당히 선선하지요? 네. 신앙송을 하는데 즐거운 마음으로 오늘 이 시간 즐기실 텐데 이 뭐 따뜻한 햇빛이 무슨 대수겠습니까? 많은 조금 더욱더라도 우리 또 함께 시담소담 신앙송 콘서트에 함께 해주신 우리 관객 여러분들도 함께하는 마음으로 한 분 한 분 나와서 멋진 신앙송을 하실 때 격려와 또 힘찬 응원의 박수를 드립니다. 여러분 끝까지 함께해 주시기를 간절히 바라면서요. 모두 다 화이팅입니다. 감사합니다.
지나가는 사람들이 그 꽃을 제 마음대로 이름지어 부르게 하는 일입니다. 아무에게도 이름 불려지지 않는 꽃이 혼자 눈시울 붉히면 발자국 소리를 줄이고 그 꽃에 다가가 희처럼 따뜻한 이름을 그 꽃에 달아주는 일입니다. 뿌리가 하얀 새가 와서 희의 이름을 단 꽃을 물고 하늘을 날아가면 그 새가 가는 쪽의 마을을 오래오래 바라보는 일입니다. 그러면 그 마을도 꽃처럼 예쁜 이름을 처음으로 달게 되겠지요. 그러고도 내가 하고 싶은 일이 남아있다면 그것은 이미 꽃이 된 사람의 마음을 희로 읽는 일입니다. 마을마다 살구꽃 같은 등불 오르고 식구들이 저녁 상가에 모여앉아 꽃물든 손으로 수저를 들 때 식구들의 이마에 환한 꽃빛이 비치는 것을 바라보는 일입니다. 어둠이 목화송이처럼 내려와 꽃들이 잎을 벗으면 그날 밤 갓 시집온 신부는 꽃처럼 아름다운 첫 아이 가질 것입니다. 그러면 나 혼자 베개모를 대고 그 소문을 화신처럼 듣는 일입니다.
범죄의 한 몸뚱어리가 되어 당신에게서 피를 받고 나 또한 당신에게 피를 나누어주고 어느 한 몸 죽더라도 그 고통 함께 느끼는 연리지입니다. 이 세상 따로 태어나 이 세상 따로 태어나 그 인연 어디에서 왔기에 그 인연 어디에서 왔기에 두 몸이 함께 만나 한 몸이 되었을까요? 이 몸 살아가는 이유가 당신이라 하렵니다. 당신의 체온으로 이 몸 살아간다 하렵니다. 당신과 한 몸으로 살아가는 이 행복 진정 아름답다 하렵니다. 아름답다 하렵니다. 어쩌나 예수 오늘은 또다시 어제가 되어 추억과 그리움 아닌 채 날 돌아보게 한다. 나의 20살 시절에 영원히 그대로일 줄 알았으므로 서른이 된다는 것이 두렵지 않았다. 그러나 서른하고도 아홉이 되던 날 거부할 수 없는 세월이 찾아오고 아이들이 자라는 걸 보면서 마흔이 된다는 것이 두렵기 시작했다. 그렇게 마흔이 되고 쉰이 되니 스무 살 시절이 그리웠고 서른 시절이 그래도 청춘이었다고 마흔 또한 그러했노라고 소리치고 있었다. 조금씩 변해감을 알아채지 못한 어느 날 거울 속 낯선 여자가 어쩌나 예수님이 되어 슬픈 표정으로 나의 시선을 피하고 있었다. 눈가의 주름은 세월의 훈장으로 남은 채 나의 청춘 시절은 추억 속으로 사라져버린 채 거울을 보며 난 속삭이고 있었지. 일흔이 되고 여든이 되며 그때는 또 그래도 예순 시절이 청춘이었노라고 말하겠지. 지워져가는 기억을 애써 붙잡으며 때는 당신 생각이 납니다. 당신의 눈에서 눈으로 산 그림자처럼 옮겨가는 슬픔들 당신과 나 사이 이곳의 어둠과 저 건너 마을의 어둠 사이에 큰 둥근 바위같이 감이 흐릅니다. 어리숙한 나에게도 어느 때는 당신 생각이 납니다. 김천 의료원 6인실 302호에 산소 마스크를 쓰고 암 투영 중인 그녀가 누워있다. 바닥에 바짝 엎드린 가재미처럼 그녀가 누워있다. 나는 그녀의 옆에 나란히 한
한마디 카데미로 묻는다. 카데미가 카데미에게 눈길을 건네자 그녀가 울컥 눈물을 쏟아낸다. 한쪽 눈이 다른 한쪽 눈으로 올마붙은 야인 그녀가 운다. 와병 중인 당신을 두고 어두운 술집에 와 빈 의자처럼 쓸쓸히 술을 마셨네. 내가 그대에게 하는 말은 다 하지 못한 후약의 말. 그제는 하얀 앵두꽃이와 내 곁에서 지고 오늘은 왕보들이 한이랑 한이랑에서 잎을 물고 푸르게 공중을 흔들어 보였네. 단골 술집에 와 오늘 우연히 실험에 쌓인 베개들을 올려보았네. 연지처럼 붉은 실로 꼼꼼하게 바느질해 놓은 백년이라는 글씨. 저 백년을 함께 베고 살다간 사람은 누구였을까? 그녀는 죽음만을 보고 있고 나는 그녀가 살아온 바람 같은 날들을 보고 있다. 좌우를 흔들며 살던 그녀의 물속 삶을 나는 떠올린다. 그녀의 오솔길이며 그 길에 쫓아났던 대낮의 벚꽃이 소리며 가늘은 국수를 삶던 저녁이며 흙담조차 없었던 그네 누대의 가게를 떠올린다. 두 다리는 서서히 멀어져 가랑이지고 폭소를 견디지 못하는 나뭇가지처럼 등뼈가 구부정해지던 그 겨울 어느 날을 생각한다. 병이 오고 끙끙 앓고 붉은 알몸으로도 뜨겁게 껴안자던 백년. 등을 대고 나란히 눕던 당신의 등을 쓰다듬던 그 백년이라는 말. 강물처럼 누워 서로서로 흘러가자던 백년이라는 말. 와병 중인 당신을 두고 어두운 술집에 와 하루를 울었네. 그대의 숨소리가 느릅나무 가지처럼 점점 거칠어진다. 한쪽 눈이 다른 한쪽 눈으로 깜깜하게 쏠려버렸다는 것을 안다. 나는 다만 좌우를 흔들며 헤엄쳐가 그녀의 물속에 나란히 눕는다. 산소호흡기로 들어마신 물을 마른 내 몸 위에 그녀가 가만히 적셔준다. 생각한다는 것은 빈 의자에 앉는 일. 꽃잎들이 떠난 빈 자리에 그립다는 것은 빈 의자에 앉는 일.
꽃잎처럼 앉았다. 차마 피워두는 일.
그러면 용서할 것도 용서받을 것도 없는 우리 삶. 볼 때 잉잉거리는 벚꽃처럼 넉넉하고 싱싱해짐을 알 것이다. 그대의 흐린 삶이 노래처럼 즐거워지길 원하거든. 이미 벚꽃을 친 바람이 노래가 된 벚꽃 그늘로 오리. 난 삶에 대해 아직은 잘 모르기에 내게 해줄 말이 없지만 내가 좀 더 행복해지기를 원하는 마음에 내 가슴을 헤집고 내게 할 말이 있지. 나의 어머니에게도 추억이 있다는 걸 참으로 오래되어서야 느꼈습니다. 마당에 앉아 봄나무를 다듬으시면서 구슬픈 콧노래로 들려오는 하얀 찔레꽃. 열무 30단을 이고 세상에 간 우리 엄마 아무시네. 해는 시든지 오래 나는 찬밥처럼 방에 담겨 아무리 천천히 숙제를 해도 엄마 안 오시네. 나의 어머니에게도 그리운 어머니가 계시다는 걸 참으로 뒤늦게야 알았습니다. 잠시 고개를 갸우뚱하시며 부르는 찔레꽃 하얀 잎은 맛도 좋지. 배추잎 같은 발소리 타박타박 안 들리네. 어둡고 무서워 금간 창틈으로 고요히 빗소리 빈방에 혼자 엎드려 훌쩍거리던 아주 먼 옛날. 손은 나무를 다듬으시지만 마음은 저편. 상고머리 빛바랜 사진 속에 어린 어머니. 마루 끝에 쪼그려 앉아 어머니의 둥근 등을 바라보며 울었습니다. 아주 먼 옛날. 지금도 내 눈시울을 뜨겁게 하는 그 시절. 내 유년의 윗몸. 추억은 어머니에게도 소중하건만 자식들을 키우며 그 추억을 빼앗긴 건 아닌가 하고 그 추억을 빼앗긴 건 아닌가 하고 마당의 봄 때문에 울었습니다.
마당의 봄 때문에 울었습니다. 그 시절 내 유년의 위민모 내가 좀 더 좋은 엄마가 되지 못했던 걸 용서해 줄 수 있겠니? 넌 나보다 더 좋은 엄마가 될 수 있겠다고 약속해 주겠니?
계절이 옮겨가고 있듯이 제 마음도 어디론가 옮겨가기를 바라고 있습니다. 추운 겨울의 끝에서 희망의 파란 봄이 우리 몰래 우리 세상에 오듯이 우리들의 뿌리들이 새파래지고 어디선가 또 새 뿌리 돋겠지요. 이제와 생각해보니 당신도 이 세상 하고 많은 사람들 중에 한 사람이었습니다. 당신을 잊으려 노력한 지난 몇 개월 동안 아픔은 컸으나 참된 아픔으로 세상이 더 넓어져 세상 만사가 다 보이고 사람들의 몸짓 하나하나가 다 이뻐 보이고 소중하게 다가오며 내가 많이도 세상을 살아낼 어른이 된 것 같습니다. 당신의 마음을 애틋이 사랑하고 사람 사는 세상을 사랑합니다. 길가에 불꽃 하나만 봐도 당신으로 이어지던 날들과 당신의 어깨에 내 머리를 얹은 어느 날 잔잔한 바다로 치는 해와 함께 우리 둘은 참 좋았습니다. 이 봄은 따로따로 봄이겠지요. 이 봄은 따로따로 봄이겠지요. 그러나 다 내 조국 산천의 아픈 한 봄입니다. 행복하시길 빕니다. 안녕. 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 모두가 사랑이더라. 여름밤 후두둑 떨어지는 별똥별처럼 모두가 사랑이더라. 겨울날 곱게 가슴에 쌓이는 눈꽃처럼 모두가 사랑이더라. 가도 가도 세상은 눈물 겪도록 아름답기만 하더라. 가도 가도 세상은 눈부시도록 사랑스럽기만 하더라. 돌아보면 모두가 사랑이더라. 돌아보면 모두가 그리움뿐이더라. 나를 미워하던 사람도 세월 지나니 사랑으로 남더라. 이제 오해의 돌팔매도 사랑으로 맞을 수 있겠더라. 이 아름다운 세상에 살 수 있는 것이 행복하기만 하더라. 삶의 길을 걷다 만나는 모든 것들이 사랑스럽더라.
사랑의 길에서 만나는 모든 것들이 사랑스럽기만 하더라. 지난날 돌아보니 모두가 내 잘못이더라. 지난날 돌아보니 모두가 내 욕심이더라. 지난날 돌아보니 모두가 내 허물뿐이더라. 내가 진실로 낮아지고 내가 내 욕심을 온전히 버리니 세상에 사랑 못할 게 용서 못할 게 아무것도 없더라. 가도 가도 세상은 눈부시도록 아름답기만 하더라. 가도 가도 세상은 눈물 겹도록 사랑스럽기만 하더라. 어매는 팔을 두고 붓살구가 꼭 하나만 먹고 싶다 하였으나 흙으로 바람벽한 호롱불 밑에 손톱이 까만 애미의 아들 가보년이라든가 바다에 나가서는 돌아오지 않는다 하는 오해 할아버지의 순많은 머리털과 그 커다란 눈이 나는 닮았다 한다. 23해 동안 나를 키운 건 파라리 바람이다. 세상은 가도 가도 부끄럽기만 하더라. 어떤 이는 내 눈에서 죄인을 읽고 가고 어떤 이는 내 입에서 천치를 읽고 가나 나는 아무것도 뉘우치지 않는다. 찬란히 튀어오는 어느 아침에도 이마 위에 얹힌 시의 이슬에는 몇 방울의 피가 언제나 섞여 있어 펴치거나 그늘이거나 헐떡거리는 혓바닥처럼 헐떡거리며 나는 왔다.
보다가 그녀의 이름 새겨놓은 오동나무에 그녀 모습 담아보고 싶어졌지. 말할 때는 동그란 그녀 입하고 가늘고 길다 반목도 만들고 찬식한 허리듬 똑같이 만들었을 때 정말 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 기뻤지. 운동대 나의 기타는 나의 친한 나를 사랑 이야기 아름답고 철물도 친한 나를 슬픈 이야기 아버지의 등 뒤에 벼랑이 보인다.
서면이 보인다. 옛날 나는 아버지가 산인 줄 알았다. 차령 산맥이거나 남림 산맥인 줄 알았다. 장대한 능선들 모두가 아버지인 줄만 알았다. 그때 나는 생각했었다. 푸른 이끼를 스쳐간 그 산의 물이 흐르고 흘러 바다에 닿는 것이라고. 아버지 뒤를 따라갔었다. 아버지가 아들인 내가 밟아야 할 비탈들을 앞장서 가시면서 아들의 비탈들을 모두 끌어안은 채 나 이제 늙은 짐승되어 힘겨운 벼랑에 서서 뒤돌아보니 뒷짐 지고 내 뒤를 따르는 낯익은 얼굴 하나 보인다. 아버지의 이름으로 쫓기고 쫓겨 까마득한 벼랑으로 접어드는 내 뒤에 또 한 마리 사냥이 보인다. 벼랑 하나 밟히고선 내 뒤를 따르는 초식동물 한 마리가 보인다. 아버지 등에서는 늘 땀 냄새가 났다. 내가 아플 때도 할머니가 돌아가셨을 때도 어머니는 눈물을 흘렸지만 아버지는 울지 않고 등에서는 나는 이제 알았다. 힘들고 슬픈 일이 있어도 아버지는 속으로 운다는 것은 그 속울음이 아버지 등에 땀인 것은 아버지의 땀인 것은 소금을 넘기고 싶을 때가 있다. 밥 먹을 자격도 없는 놈이라고 스스로 다그치며 굵은 소금 한 숟갈 입속에 털어놓고 싶을 때가 있다. 쓴맛 좀 봐야 한다고 내가 나를 선보지 않으면 누가 나를 선보냐고. 찌그러진 빈 그릇같이 시퍼렇게 녹슬어 있는 탄을 올려다보며 내가 나를 질책하는 소리, 내 속으로 쩌렁쩌렁 울린다. 가득한가? 소금을 꾸역꾸역 넘길지라도 아비는 울면 안 된다. 아비는 울면 안 된다. 울면 안 된다. 아버지, 당신이 그리운 오늘, 내 생애 가장
큰 사랑을 주시던 당신은 눈시울 잡십니다. 나는 이제 나무에 기댈 줄 알게 되었다. 나무에 기대어 흐느껴 올 줄 알게 되었다. 나무의 그림자 속으로 천천히 걸어 들어가 나무의 그림자가 될 줄 알게 되었다. 아버지가 왜 나무 그늘을 찾아 물끄러미 나를 쳐다보셨는지 알게 되었다. 나는 이제 강물을 따라 흐를 줄도 알게 되었다. 강물을 따라 흘러가다가 절벽을 휘돌아돌 때가 가장 찬란하다는 것도 알게 되었다. 해질 무렵 아버지가 왜 강가에 지게를 내려놓고 종아리를 씻고 돌아와 내 이름을 한 번씩 불러보셨는지 알게 되었다. 내 이름을 한 번씩 불러보셨는지 알게 되었다. 아버지, 내 아버지.
타가